పచ్చిక మీద పడే చినుకుల మల్లె చిరు ముద్దులు పెట్టి శృతి చేయడమే నీటు కసిగా మీద పడే ఉప్పెన మల్లె చెయ్యి పైటని పట్టి చిత్తు చేయడమే నాటు నీ కురుల మీద పూని నేనై మురిపించే ఆట ఆడించనా మృదువైన ముద్దుల్లో సొగసే ఉందే మంచంలో మాటలకి చోటే ఉందే మత్తెక్కే కౌకిట్లో ముంచేస్తా అమ్మడు సోనియా సోనియా స్వీట్ స్వీట్ సోనియా రెండిట్లో ఏది నీకు ప్యారు